สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกเนาะค่ะ มื้อนี้เจ๊ตาจะมาวางแนวทางของรัฐบาลไทยเด้อค่ะ เป็นของวันที่ 1 เมษายนเนาะค่ะ 1 เมษารัฐบาลไทยค่ะ แนวทางของซองสุวรรณบวกมาดามคำนวณค่ะ 1 เมษายนไปหยิบจับลอตเตอรี่กันไว้ค่ะพี่น้อง อีก 2-3 มื้อรัฐบาลไทยก็จะมาแล้วเนาะค่ะ ไปเบิ่งแนวทางของเพิ่นกันค่ะ ค่ะ นี่ก็จะเป็นแนวทางของซองสุวรรณเนาะค่ะ ซองสุวรรณแนวทางรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 16 มีนาที่ผ่านมาเนาะค่ะ ของเพิ่นก็ถือว่าเข้าดังอยู่เนาะ ปังอยู่ค่ะ 36 วิ่งบน วิ่งบนล่าง 3 เนาะค่ะ เข้าเทิงอันบนเทิงล่าง 3 เพิ่น ตัววิ่งเนาะค่ะ แล้วก็เข้า 36 เนาะ เข้าไป 36 เลขออก 63 เข้าตัวกลับเนาะค่ะ ก็ถือว่าเดินเนาะค่ะ ตามกันต่อกับซองสุวรรณเนาะค่ะ วันที่ 1 เมษานี่เนาะ ใกล้จะถึงแล้วค่ะพี่น้อง เหลือบ่กี่มื้อเนาะ นี่ก็สูตรตัดเพิ่นบ่ สูตรเต็ม นี่สูตรตัดเนาะ สูตรตัด อันนี้สูตรตัด นี่สูตรเต็มเพิ่นค่ะ สูตรเต็ม เข้า วิ่งรูดเพิ่นมี 3 กับ 8 เนาะ เข้าไป 3 ค่ะ สองตัว เข้าไป 36 เนาะค่ะ ซองสุวรรณ ถือว่าเดินเนาะค่ะ ถือว่าโอเค ซองสุวรรณ เอฟซีทุกท่าน ตามกันต่อ 1 เมษายนเนาะค่ะ รัฐบาลไทย เพิ่นให้มาแล้วค่ะ ให้มาแล้ว เฮาไปตามกันต่อเนาะค่ะ 1 เมษายน ซองสุวรรณ ซองสุวรรณรัฐบาลไทยค่ะ วิ่งรูดเพิ่นให้ 2 กับ 6 เนาะค่ะ สองตัวหกหาง 25 2 กับ 6 วิ่ง สองตัวหกหาง 25 26 20 ค่ะ 61 65 60 สามตัวสี่หาง 325 326 320 560 ค่ะ 1 เมษาค่ะพี่น้อง ใกล้แล้วเนาะ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่เอาแนวทางมาวางทางช่องเนาะ มาเบิ่งตัวเน้นตัวเจาะเพิ่นค่ะ 25 20 60 สามตัวสองหางค่ะ 325 320 หยิบจับลอตเตอรี่กันไว้ค่ะ หยิบจับลอตเตอรี่กันไว้เนาะ นี่สูตรเต็มเพิ่นเด้อค่ะ สูตรเต็มเพิ่น สายวิ่งก็อย่าลืม เพิ่นเด่น 2 เด้อค่ะ ซองสุวรรณเนาะ มาเบิ่งสูตรตัดเพิ่นค่ะ นี่จะเป็นสูตรตัด สูตรตัด 1 เมษา วิ่ง 2 ค่ะ สามตัวหนึ่งหาง 620 20 60 ค่ะ แล้วก็ 26 เนาะ เน้นเจาะ 2 20 60 ค่ะ แล้วก็เน้นนี่ตัวเดียว หางเดียวค่ะ สามตัว เอาแคปหน้าจอค่ะ แคปหน้าจอ ทั้งสูตรเต็มสูตรตัดเนาะ เอาแคปหน้าจอค่ะ ของซองสุวรรณเนาะ ตามกันต่อ หยิบจับลอตเตอรี่กันค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเด้อค่ะ แคปหน้าจอค่ะ หยิบจับลอตเตอรี่ของรัฐบาลไทยกันไว้เนาะพี่น้อง ไปกับซองสุวรรณเนาะ ถ้าเพื่อโชคดีเนาะค่ะ 1 เมษาเนาะ ต่อไปค่ะ ต่อไปจะเป็นของมาดามคำนวณเนาะค่ะ มาดามคำนวณวันที่ 16 มีนาที่ผ่านมา เลขดารามาดามบ่เดินเนาะค่ะ ไม่เดิน นี่สูตรตัดค่ะ นี่สูตรเต็มของมาดามคำนวณ แนวทางใหม่เพิ่นใกล้มาแล้วล่ะค่ะ ของรัฐบาลไทย 1 เมษาเนาะ เฮามาเบิ่งประวัติย้อนคืนไปเบิ่งวันที่ 16 มีนากันแหน่จักหน่อยเนาะค่ะ จนจะลืมคาวนะพี่น้อง รัฐบาลไทยเนาะ 2 อาทิตย์ วันที่ 1 กับวันที่ 16 เนาะค่ะ จนว่าจะลืมเนาะ เล่าประวัติจักหน่อย วันที่ 16 ล่ะค่ะ ของมาดามคำนวณคนสวยเนาะค่ะ เพิ่นก็ให้มาแล้วค่ะ แนวทาง 1 เมษาได้มาแล้ว มาดามคำนวณ มาเบิ่งไปนำกันค่ะ เบิ่งไปนำกัน นี่สูตรเต็มค่ะ ของมาดามคำนวณ สูตรเต็มรัฐบาลไทย 1 เมษา วิ่งเพิ่นมี 0 กับ 3 ค่ะ 0 กับ 3 สองตัวแปดหางค่ะ 30 60 70 90 40 53 83 93 ค่ะ สามตัวสามหาง 360 390 053 ค่ะ ตัวเน้นตัวเจาะของเพิ่น ตัววิ่งรูดกับวงกลมไว้ เพิ่นเด่นทั้งสองตัวเด้อค่ะ 0 กับ 3 เนาะ ตัววิ่งเพิ่น สองตัวสามหางค่ะ 30 60 53 ค่ะ ตัวเด่นของมาดามคำนวณเนาะ หยิบจับลอตเตอรี่กันไว้เด้อค่ะ จับตามอง สามตัวสองหาง 360 053 ตัวเน้นตัวเจาะสามตัวเพิ่นค่ะ มาดามคำนวณ แคปหน้าจอเด้อค่ะ เดี๋ยวจะมีสูตรตัด สูตรตัดก็มีเนาะค่ะ มีสูตรเต็มสูตรตัด สูตรตัดของมาดามคำนวณวิ่งบนล่างของเพิ่นค่ะ เพิ่นเน้นที่ 2 เนาะ 2 ตัวเดียว แล้วก็ 620 สามหางค่ะ สองตัว 20 62 60 ค่ะ เน้นก็จะมี 20 60 เบิ่งลอตเตอรี่กันไว้ค่ะ หยิบจับไว้พี่น้อง อะไรก็เกิดขึ้นได้เนาะ กราบขอบบุญขอบคุณมาดามคำนวณค่ะ ขอบคุณหลายๆ ที่เอาแนวทางมาวางทางช่องเจ๊ตาพารวยเนาะ มาดามคนสวยคนเก่งของไทยเฮาเนาะค่ะ กราบขอบคุณเป็นอย่างสูง แล้วก็ถึง FC ทุกท่านเนาะค่ะ ที่เข้ามารับชม ที่เข้ามากดไลค์ กดแชร์ กดติดตาม ทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ เอาแคปหน้าจอค่ะ ทั้งสูตรเต็มสูตรตัดของมาดามคำนวณเนาะค่ะ ก็จะต่อไปเนาะ แคปหน้าจอค่ะ ต่อไปจะเป็นของเซียนหนุ่มเนาะค่ะ เซียนหนุ่มวันที่ 16 มีนาที่ผ่านมา เลขเพิ่นก็หลุดไปเนาะค่ะ เซียนหนุ่ม นี่สูตรตัดค่ะ จะเป็นสูตรเต็ม สูตรเต็มรัฐบาลไทย 16 มีนาของเซียนหนุ่ม เลขเพิ่นก็หลุดไปเนาะ ก็บ่เป็นหยังค่ะ ตามกันต่อ ให้กำลังแรงใจกันคือเก่า ของชอบเฮาก็จัดเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มคือเก่าล่ะค่ะ ที่เอาแนวทางมาวางทางช่องเนาะ เอา สูตรเต็มมาแล้วค่ะ 1 เมษา รัฐบาลไทยของเซียนหนุ่ม นี่สูตรเต็มเพิ่นค่ะ วิ่งรูดเพิ่นให้ 5 ค่ะ 5 ตัวเดียว สองตัวหกหาง 52 53 58 ค่ะ 51 50 59 เพิ่นตกกันค่ะ เพิ่นมีกัน กัน 56 กับ 54 ค่ะ สามตัวสี่หาง 952 951 953 850 ค่ะ ตัวเน้นตัวเจาะสามตัว 52 53 แล้วก็ 50 ค่ะ ของเซียนหนุ่ม สามหางค่ะ เน้นอยู่สามตัวค่ะ สามตัว เน้นอยู่สองหางค่ะ 95 952 953 ค่ะ ตัวเน้นตัวเจาะสูตรเต็มเพิ่นเนาะ นี่จะเป็นสูตรตัดค่ะ สูตรตัดของเซียนหนุ่ม 1 เมษา สูตรตัดวิ่ง 5 สามตัวหนึ่งหาง 350 50 53 30 ค่ะ สูตรตัดของเพิ่น เอาแคปหน้าจอค่ะ แคปหน้าจอเซียนหนุ่ม สูตรเต็มสูตรตัดรัฐบาลไทย หยิบจับลอตเตอรี่กันไว้เนาะค่ะ มีเวลาหลายมื้ออยู่ มีเวลามื้อสองมื้อ มื้อที่สามออกเนาะค่ะ เฮาก็ไปเบิ่งกันไว้เนาะค่ะ เบิ่งกันไว้ รัฐบาลไทยเนาะค่ะ เลขทุกตัวเอามาเป็นแนวทางเด้อค่ะ เป็นแค่แนวทาง บ่ได้สนับสนุนให้เล่นการพนันเนาะ หยิบจับลอตเตอรี่ของรัฐบาลไทยไว้เนาะค่ะ ต่อไปเป็นของเลขมีที่มาค่ะ เลขมีที่มานี่มีสูตรตัด มีสูตรตัดวันที่ 16 มีนาเนาะค่ะ เลขเพิ่นก็หลุดไปเนาะ สูตรตัดของเลขมีที่มาเนาะ สูตรเต็มของเจ๊ตาบ่มีค่ะ ได้แต่สูตรตัดมา แนวทางใหม่ มื้อใหม่ เดือนใหม่ 1 เมษาเพิ่นให้มาแล้วค่ะ นี่จะเป็นสูตรตัดเนาะ สูตรตัดเลขมีที่มา รัฐบาลไทยวิ่ง 0 วิ่ง 0 ค่ะ แล้วก็ 502 สามตัวหนึ่งหาง สองตัวสามหาง 02 05 52 ค่ะ เน้นเจาะสองหาง 02 502 ตัวเดียว แล้วก็ 502 เนาะ สามตัว หยิบจับลอตเตอรี่ไว้ แล้วจะมีสูตรเต็มเด้อค่ะ วัน 1 เมษา 1 เมษาจะมีสูตรเต็มอยู่ เลขมีที่มารัฐบาลไทยวิ่งบนล่างเนาะค่ะ จะมี 5 กับ 0 เนาะค่ะพี่น้อง จับตามองไว้ 5 กับ 0 เน้นอยู่ที่ 0 เด้อค่ะ เด่น 0 ที่เพิ่นวงกลมไว้เนาะ สองตัวหกหางค่ะ 51 52 59 02 04 09 ตัวกันของเพิ่นค่ะ ตัวกัน 01 กับ 54 ค่ะ สามตัวสามหาง 309 352 302 ค่ะ 1 เมษายนไปลุ้นต่อกันใหม่กับเลขมีที่มาเนาะค่ะ ไปเบิ่งลอตเตอรี่ไว้ หยิบจับไว้เนาะค่ะ ถ้าเลขเพิ่นมันหมาน เลขเข้า เลขทุกตัวก็คือแนวทางเด้อค่ะ เป็นแค่แนวทางเนาะ หยิบจับลอตเตอรี่กันไว้ ไม่ได้สนับสนุนให้เล่นการพนันเนาะค่ะ เน้นเจาะ 51 เด้อค่ะ สองตัว 02 09 ค่ะ สามตัวสองหาง 309 302 ค่ะ ตัวเน้นตัวเด่นตัวเจาะของเพิ่นเนาะค่ะ หยิบจับลอตเตอรี่กันไว้เนาะ ถ้าเผื่อเฮาถืกรางวัลใหญ่กัน รางวัลใหญ่รางวัลน้อยก็ดีหมดล่ะค่ะ สำหรับเสี่ยงโชคเสี่ยงดวงกันไปเนาะค่ะ รัฐบาลไทยก็นานๆที เดือนละสองครั้งเนาะพี่น้อง เอา คลิปนี้ก็ขอกราบขอบบุญขอบคุณทุกท่านเด้อค่ะ ที่เข้ามากดไลค์กดแชร์มาติดตามช่องน้อยๆของเจ๊ตาพารวยเนาะ แล้วก็กราบพระคุณแนวทางรัฐบาลไทยที่เพิ่นเอามาวางทางช่องเนาะค่ะ ขอให้พี่น้องโชคดีในวันที่ 1 เมษาเนาะ สุขภาพร่างกายแข็งแรง เดินทางไปไหนขอให้มีโชค กลับมาให้มีชัยเนาะค่ะ คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ